హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఇన్స్పైరింగ్ రోజా. మరొక యూస్ఫుల్ వీడియోతో మేము ముందుకు వచ్చేసానండి. నేను లాండ్రీ బాల్స్ అని చెప్పి నేను ఈ మధ్య ఆన్లైన్లో తెప్పించాను కదా. సో ఈ లాండ్రీ బాల్స్తో మనము వాషింగ్ మెషిన్లో వేసి వాష్ చేయటం వల్ల ఆ వాష్ శుభ్రంగా మురికిపోతుంది, అలాగే ముడతలు పడవు, అలాగే బట్టలు ఒకదానికొకటి చుట్టుకుపోకుండా ఉంటాయి అని చెప్పి నేనైతే చదివాను. సో అందుకని ట్రై చేద్దాంలే అని చెప్పి నేనైతే తెప్పించానండి. సో ఫస్ట్ టైము నేను యూజ్ చేస్తున్నాను. సో నేను బట్టలన్నీ వాషింగ్ మెషిన్లో వేసేస్తున్నాను అనమాట. సో వేసేసి నేనైతే 12 బాల్స్ తెప్పించానండి. సో బాల్స్ అన్నీ కూడా నేను వేసేసుకుంటున్నాను. సో మీకు బట్టలు క్వాంటిటీని బట్టి నేను బాల్స్ అనేది వేసుకోవాలి. సో బట్టలకి అక్కడక్కడ మధ్యలో నేను బాల్స్ పెట్టేస్తున్నాను. సో వాష్ అయిపోయిన తర్వాత చూద్దాము అసలు దీని బాల్స్ వల్ల ఉపయోగం ఉందా లేదా అనేది చూపిస్తాను మీకు. లాస్ట్ వరకు స్కిప్ చేయకుండా చూస్తేనే మీకు అర్థమవుతుంది. సో ఇంకా నేను బాల్స్ పెట్టేశాను, బట్టలు వేసేసాను, లిక్విడ్ వేసేసాను, మిషన్ ఆన్ చేసేసానండి. సో మిషన్ స్టార్ట్ అయింది. అదిగోండి మన లోపల లాండ్రీ బాల్స్ తిరుగుతూ కనిపిస్తున్నాయి. టబ్లోకి ఫుల్గా వాటర్ అయితే ఇంకా రాలేదండి. సో లైట్గా ఇప్పుడిప్పుడే కొంచెం కొంచెం వస్తున్నాయి. సో కొన్ని బాల్స్ ఒక 6 బాల్స్ వరకు బయటకు వచ్చేసినాయి అనమాట. టబ్లో నుంచి డోర్లోకి వచ్చేసింది. సో మీరు కంగారు ఏమి పడవద్దు. ఇప్పుడు చూడండి మొత్తం ఎన్ని 6-10 బాల్స్ బయటకు వచ్చేసినాయి అండి. సో మీరేమి కంగారు పడవద్దు, మళ్ళీ అన్నీ లోపలికి వెళ్ళిపోతాయి. సో ఒక్కొక్కసారి వాటర్ వచ్చాక టబ్లోకి మొత్తం ఒక్కొక్కటిగా ఇంకా లోపలికి లాగేసుకుంటూ ఉంటుందన్నమాట. సో ఇప్పుడు చూడండి 11 బాల్స్ వచ్చేసినాయి అండి. కేవలం ఒక్క బాల్ మాత్రమే లోపల ఉంది. ఏక్ నిరంజన్ లాగా, అదిగోండి గ్రీన్ కలర్ బాల్ ఏక్ నిరంజన్ లాగా అది ఒక్కటే తిరుగుతుంది అనమాట బట్టలతో పాటు. మొత్తం 11 బయటకు వచ్చేసినాయి. ఇప్పుడు చూసుకోండి మొత్తం 12కు 12 బయటకు వచ్చేసినాయి అండి. సో మీరు ఏమీ కంగారు పడొద్దు, మొత్తం అన్నీ వెళ్ళిపోతాయి లోపలికి. సో వాటర్ అయితే ఇంకా ఫుల్గా వస్తున్నాయి. సో వాటర్ ఫుల్గా రాగానే మొత్తం అన్నీ వెళ్ళిపోతాయి. సో చూడండి ఇప్పుడు మొత్తం లోపలికి వెళ్ళిపోయినాయి. కేవలం 4 బాల్స్ అనమాట. అవి కూడా లోపలికి వెళ్తూ బయటకు వస్తూ లోపలికి వెళ్తూ బయటకు వస్తూ ఉన్నాయి. 2 ఎల్లోలు, ఒక గ్రీన్, ఒక లావెండర్ కలర్ ఉంది. సో చూద్దాము, మళ్ళీ మారిపోతూ ఉంటాయి అన్నమాట ఆ కలర్స్. ఇవి లోపలికి వెళ్ళి లోపలి బయటకు వచ్చి అలా మారుతూ ఉంటాయి. సో ఇప్పుడు చూసుకోండి 2 గ్రీన్ ఉన్నాయి, ఒక పింక్, ఒక లావెండర్ వచ్చింది. సో మిషన్ అయితే అయిపోయిందనమాట. సో చూడండి 4 బాల్సే బయటకు వచ్చినాయి, మొత్తం 8 బాల్స్ లోపలే ఉన్నాయి. సో ఇంకా బట్టలు తీద్దాం. అదిగోండి బాల్. సో బట్టలు నేను అబ్జర్వ్ చేసింది ఏంటి అంటే బట్టలు ఒకదానికొకటి చుట్టుకుపోలేదండి, ఎక్కువ చుట్టుకుపోలేదు, ముడత కూడా ఎక్కువగా అనిపించలేదు నాకు. అలాగే నాకు ఇప్పుడు ఈ కలర్ బట్టలు అయితే మనకి మురికిపోయింది లేనిది తెలియదు, కానీ తెల్ల బనియన్స్ అయి ఉంటాయి కదా, అవి అయితే బాగానే తెల్లగా అనిపించినాయండి నాకు. సో నాకు దీంట్లో సైంటిఫిక్ రీజన్ అయితే నేను చెప్పలేను, కానీ నాకు వాష్ క్వాలిటీ బాగుంది, అలాగే బట్టలు చుట్టుకుపోకుండా ఉన్నాయి, అలాగే బట్టలు ఎక్కువ నలిగిపోయినట్టు కానీ ముడత పడిపోయినట్టు కానీ నాకైతే అనిపించలేదన్నమాట. సో ఈ లాండ్రీ బాల్స్ ప్రైస్ కూడా చాలా తక్కువేనండి. సో పర్చేస్ చేయొచ్చు. సో చూడండి నేను ఆరేసాను బట్టలు. సో ఇస్త్రీ చేసినట్టుగానే ఉన్నాయి చూడండి, అసలు బట్ట ముడత కానీ ఏమీ లేదనమాట. సో నాకైతే నచ్చిందండి. మీకు కావాలి అంటే నేను డిస్క్రిప్షన్లో లింక్ ఇస్తాను, పర్చేస్ చేయొచ్చు. హోప్ మీకు ఈ వీడియో నచ్చింది అనుకుంటాను. మరిన్ని మంచి వీడియోస్తో మళ్ళీ కలుస్తాను. హ్యావ్ ఎ నైస్ డే, టేక్ కేర్, బాయ్.